ทุกวันทุกวันในเวลาเดียวกั๋นนี้ และทุกวันก็สถานีวิทยุแห่งนี้ เป็นเวลา 30 นาทีโดยประมาณ อาตมาภาพจะนำเอาธรรมะ แบบปกิณกะผสมผสาน หื้อแก่ญาติโยมได้รับฟังกั๋น แต่ก่อนอื่นตี้จะมีก๋านอู้จ๋าหยังออกไปนั้น เอามาไหว้พระ และสวดมนต์ เพื่อเป๋นก๋านถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาต่อไป ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ตุติยัมปิพุทธังสรณังคัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะนะมัตถุ จักขุมันตัสสะ สิริมัตโต สิกขิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มะระเสนะปะมัตถิโน โกณะกัมมะนัสสะนะมัตถุ พรหมนัสสะวุสีมัตโต กัสสะปัสสะนะมัตถุ วิปปะมุตตัสสะสัพพะทิ อังคีรสัสสะนะมัตถุ สักยะปุตตัสสะสิริมัตโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะนุตตะนัง เยจาปินิพพุตาโลเก ยะถาภูตังวิปัสสิสุง เตชะนะอภิสุนา มะหันตาวิตัสสะระทา หิตังเทวะมะนุสสานัง ยังนะมัสสันติโคตะมัง วิชชาจรณะสัมปันนัง มะหันตังวิตัสสะระทัง วิชชาจรณะสัมปันนัง พุทธังวันทามะโคตะมันติ ยะโตหังภะคินิ อริยายะชาติยาชาโต นาภิชานามิ สัญจิจจะปะนัง ชีวิตาโวโรเปตา เตนะสัจเจนะ โสตถิเต โหตุ โสตถิกัปปัสสะ โพชฌังโค สติสังขโต ธัมมานังวิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคาจะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สัมอัตถกถา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ทัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาพาธา ตัมมา วุฑฒาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาอัตถกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ โดยบทสาธยายมนต์อันศักดิ์สิทธิ์ และโดยจิตอันตั้งมั่นอาตมาภาพ ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ได้ทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วยจงหายหาย มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุแม่นนักแก ได้พยากรณ์ไว้ว่า ระยะนี้หมู่เฮาตังเหนือหื้อระมัดระวังเรื่องฝน เรื่องลม เรื่องหยังจิปาถะ เอามองดูข่าว หันหลายจังหวัด หลายอำเภอ หลายหมู่บ้าน บางตี้ก็น้ำเจิ่งนอง บางตี้ก็หลังคาปิวว่อน เพราะลมมันแรง ฝนตกหนัก ต้นไม้กิ่งไม้หักระเนระนาด เปิ้นเตือนมาจานี้ก็หื้อระมัดระวัง แต่นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน แถวบริเวณวัดหนองตองและใก้เคียงตะวานี้ มีฝนตกเอาเว้ย มันลงสักเม็ดบ่ออกไม่ออก ลมก็บ่แฮง ตะวานี้อากาศก็ฮ้อนอยู่ 39 องศา ปัจจุบันบ่าเดี่ยวนี้นั่งตี้นี่ 17 องศา แต่ว่านับตั้งแต่กิ๋นข้าวงาย ก็บ่ไปไหน อยู่วัด นั่งบันทึกเสียงธรรมะ จ๋นเถิงฉันเพลเรียบร้อย บ่ายโมงกว่าเกือบ 2 โมงก็ออกวัด ไปเยี่ยมญาติ ตี้โรงพยาบาลนครพิงค์ ต้านตังหลาย ญาติตุ๊เจ้าเป๋นอะหยัง เรื่องเล็กน้อย แต่มันเป๋นเรื่องใหญ่ ถ้าเฮาป่อยมันไว้ นึกว่าไม่เป็นไร มันเป๋นได้ ไม้สีสุก ไม้แห้งตั้งตี้นิ้วมือ เบื้องจี๊ข้างซ้าย ตั้งตรงตี้ข้อต่อ ถามว่าเป๋นจาใด เลือดมันบ่ออก ได้วันเดียวปวดงุบงุบงุบ หมอตังอนามัยก็เอายาหื้อกิ๋น ยาแก้ปวด จ๋นว่าทนบ่ไหว มาโรงพยาบาล หมอก็หื้อนอนพักผ่อน ฉีดยา กิ๋นยา ผลปรากฏว่า มันขงหนองอยู่ตี้ตังนิ้วมือ เลือดมันบ่ออก กลับก๋ายเป๋นน้ำหนอง จ๋ำเป๋นต้องเข้าห้องผ่าตัด ต้านตังหลาย ก็ยังปวดอยู่ แต่ว่าไปดูก็ถามว่า วันนี้ตี้ผ่านมาอันใดดีกว่ากั๋น วันนี้ดีขึ้นเยอะ ก็ดีใจ๋ เนี่ย เรื่องเล็กน้อย ต้านตังหลาย มันเป๋นเรื่องใหญ่ได้ เมินละเป๋น 20 กว่าปี๋ มีแม่ชีคนนึ่ง อันนี้ก็เป๋นศรัทธาวัดธรรมาภาพ ไม้บาดมือ ไม้บาด ก็เป๋นหยัง เอายาหยังปันแผลใส่แผลยา เอาน้ำยาแผลแดงเขาใส่อะ ต่อมาจ๊ำ เป๋าบวมป่อง เป๋นบาดทะยัก แล้วมันขึ้นน่ะ ญาติโยม ตกเมื่อคืนมาโยมชีนั้นก็ต๋าย เพียงแต่บาดน้อยเดียวนะ มีโยมอีกคนนึ่ง ก็หาปูหาป๋าไปย่ำใส่เหล็ก ลำแม่น้ำ ก็จ๋ำเป๋นต้องผ่าตัด เพราะติดเชื้อ บ่าเดี่ยวนี้ก็ไปไหนมาไหนก็ย่อมปกติ ฉะนั้นทุกสิ่งทุกอย่างเนี่ย มันเกิดจากกำว่าไม่เป็นไร เพราะความประมาท สิ่งเหล่านี้เกยเกิดกับตั๋วเอง เกยเกิดกับตั๋วเอง อันนี้ก็ผิวไม้บาด หลายปี๋ตี้ผ่านมา นึกว่ามันเป๋นหยัง กิ๋นยาแก้ปวด ป่องลุย จ๋นบ่แดงปะลึปะลึง ในตี้สุดก็ต้องหาหมอ ได้ผ่าได้หยัง กิ๋นยุกกิ๋นยาแต่มันปวด ก็หายดีได้หลายวัน ฉะนั้นอย่ามองข้ามว่าไม่เป็นไร ตะขาบแมลงป่อง บางคนก็แพ้ นึกว่าเป๋นหยัง บางคนถูกกัด ก็บ่เจ็บบ่ปวดหยังนักหนาปะป้าน วันกับคืน เพราะว่ามันค่อยขวบ มันก็หาย แต่บางคนฮ้องโอ๊ะฮ้องโอ้ย ต้องรีบไปหาหมอ ได้ตึงผ่าตัด ได้ตึงกิ๋นยา ฉีดยา ญาติโยม ทุกสิ่งทุกอย่างเนี่ย มันเกิดขึ้นได้กับหมู่เฮาทุกขณะ ทุกๆ ลมหายใจ๋ ฉะนั้นก็ควรระมัดระวัง สิ่งตี้เฮาควรระวังตี้สุดในชีวิตนั้น แต่ว่าคนมีคนจ๋น คนฮ้ายคนดี ท่านทั้งหลาย นั่นคือเรื่องของความฉิบหายวายวอด ภาษาพระว่า อบายมุข มุขะคือปาก อบายคือทาง ปากทางแห่งความฉิบหาย คนเฮาตึงวันเนี่ย บางครั้งหมดเนื้อหมดตั๋ว เพราะตกอยู่ในอบายมุข เป๋นนักเลงแม่ญิงกา นักเลงป้อจายกา จะว่าก็แม่ญิงก็บ่ได้ ในยุคปัจจุบัน ก็ว่าเป๋นนักเลงป้อจาย เฮาต้องกึ๊ดดูดีๆ ว่าตังหลังเฮาก็มีครอบครัว แต่เฮานอกใจ๋เขา ไปมีกิ๊กกับคนนั้นคนนี้ นึกว่ามันคงไม่เป็นไร อย่างน้อยทำครอบครัวนั้นเดือดร้อน เสียลูกเสียเต้า เฮาก็บอกว่ามันสุข มันสนุก เพราะเฮามันหลงอยู่ในกามคุณ ท่านทั้งหลาย ทรัพย์สมบัติมีมักเสี้ยง บางคนก็มีเล่ห์ มีเหลี่ยม จุเอา เผาเอา หลอกเอา ต้มเอา บางคนจนว่าฉิบหายหมดลึหมดลึง แหวนกา สร้อยคอ สร้อยแขนกา เพราะมันหลง มันก็เลยจกหื้อหมด ในตี้สุด ปี้น้องป้าอ้ายก็หมดตั๋ว ครอบครัวก็เดือดร้อน เพราะก๋านเป๋นนักเลงแม่ญิง นักเลงป้อจาย เดี๋ยวนี้แม่ญิงก็นอกใจ๋สามี สามีก็นอกใจ๋ศรีภรรยา มันตึงปอๆ กั๋น ขี่รถหัวแดงมาตวยกั๋น ฆ่ากั๋นต๋ายตึงวันก็ย้อนเรื่องอย่างเงี้ย หมดข้าวหมดของ ไปบอกไปเตือนก็บอกว่า เรื่องของข้า เรื่องของกู บ่ใจ้เรื่องของมึง บ่ใจ้เรื่องของตุ๊ ตุ๊อยู่ปอตุ๊ ตุ๊ก็ฮ้ายอย่างเดียวกั๋นนั่นเนาะ สอนบ่ได้นะ ว่าบ่ได้นะ มันย้อน ท่านตังหลาย ก๋านเป๋นนักเลงตกอยู่ในห้วงเหล่าเนี้ย มันหื้อเดือดร้อนตึงครอบครัว ตึงญาติปี้น้อง บางคู่ก็ได้หย่าได้ละและทิ้งกั๋น เอาตังหน้าเป๋นไป ละตังหลังเป๋นหย่อมเป๋นหญ้า ลูกก็มี เมียก็มี ผัวก็มี ฉะนั้นมันเป๋นสิ่งตี้บ่ดี เป๋นตางความฉิบหาย เป๋นนักเลงสุราเมรัยสิ่งเสพติด อันนี้ท่านตังหลาย ครั้งแรกก็เฮากิ๋นมันนะ เอาเข้าเข้าก็มันกิ๋นเฮา ครั้งแรกเฮาดูดมัน เฮาดื่มมัน ต่อมามันดื่มเฮาหมดเนื้อหมดตั๋ว ดื่มสุขภาพร่างก๋าย เป๋นนั้นเป๋นนี้ ตับแข็งก๋าย เป๋นคนไร้สติปัญญา ขี้หลงขี้ลืม สะปะสะเปด ฉะนั้นบางด้านบางคนมา เรียกว่า 10 ปี๋ 20 ปี๋ บางท่านอาตมาถามว่าได้กี่ปี๋แล้ว เอ้า ตั้งเมื่อเป๋นหนุ่มแล้วลอตุ๊ลุง ก็ยังบ่ยั้งเนี่ยป้อง เอ๊ะ ก็กิ๋นมาได้เป๋น 30 กว่าปี๋ ยังบ่เป๋นหยังโลด ถ้ามันต๋ายก็ต๋ายละ อู้บ่ได้ ญาติโยม ของกิ๋นลำไม่จิ้มตี้คนมักเนาะ จับใจ๋แฮงบ่แน่นใจ๋ก๋า ถูกใจ๋ครูบาบ่จับใจ๋ป้อน้อย ปุ้น ถ้าหากว่ามันเป๋นหยังขึ้นมาปุ้น แต่บ่แน่นะโยม มีคนต๊องมันป่องนะ เข้าออก เข้าออก เข้าออกของยา เมื่อใด เมื่อใดเขาก็รายงานว่ามันรอดละตุ๊ลุง รอดละ รอดปิ๊กมาอยู่ แข็งแรงอย่างเก่า ต๊องป่องอย่างเก่า ก๊าขายได้ ไปเหนือไปใต้อยู่ เฮ้อ เมื่อได้ยินเสียงรถหวอมาละ เอาไปละ เป๋นสิบเป๋นซาวเตื้อ จ๋นเขามาสุมาแก้วเจ้าตังสาม แต่ชีวิตก็ยังรอด มันบ่เถิงคราว มันบ่เถิงเวลา บางคนหมอบอกว่า อ้าย ยั้งแน่เน่อ บ่ยั้งนี่บ่เกิน 3 เดือนนะ เอา 3 เดือนหื้อสนุกสนานตี้สุด มีความสุขตี้สุด อู้ไปจานั้นหมอ ดื่มดื่ม เสพเสพ กิ๋นกิ๋น แอ่วแอ่ว เจ็บปวดอย่างใดก็ตึงว่า เนี่ย ญาติโยมต้านตังหลาย มันเป๋นปากตางความฉิบหาย ทำหื้อครอบครัวแตกแยกตวย อันนี้ฝากไว้เน่อ หยุดได้หยุดเน่อ เอาละ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้าก็แล้วกั๋น เจริญพร ท่านผู้ฟังที่เคารพ ในส่วนของ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะ